జీవితంలో ఒంటరితనంగా బ్రతకడం చాలా కష్టం. ఈ మాయదారి కరోనా మహమ్మారి వల్ల చాలా కుటుంబాలు జీవితాలు ఒంటరితనంగా మారాయి. ఇప్పటి నుంచైనా సరే మిగిలిన కుటుంబాలు ఈ మహమ్మారి బారిన పడకుండా వాళ్ళ జీవితాలు వాళ్ళ కుటుంబ సభ్యులతో ఆనందంగా బ్రతుకుతూ జీవించాలని కోరుకుందాం. మానవత్వం ఐకమత్యంగా మారి కరోనా మహమ్మారిని తరిమి కొడదాం. స్టే హోమ్, స్టే సేఫ్. ఎదురైనా ఎటు వెళుతుందో అడిగాన ఏం తోచని పరుగై ప్రవహిస్తూ పోతున్నా. ఏం చూస్తూ ఉన్నానే వెతికానా ఏదైనా ఊరికెనే చుట్టూ ఏవేవో కనిపిస్తూ ఉన్నా. కదలని ఓశిలనే అయినా తుడిలో కరిగే కలనే అయినా ఏం తేడా ఉందట నువ్వెవరంటూ అడిగిదు నన్నెవరైనా. ఇల్లాగే కడదాకా ఓ ప్రశ్నే ఉంటానంటున్నా. ఏదో ఒక బదులైనను చెరబొద్దని కాలానడుగుతూ ఉన్నా. నా వెంటబడి నువ్వెంత ఒంటరి వనవద్దు అనద్దు దయించి ఎవరు. ఇంకొన్ని జన్మాలకి సరిపడు అనేక స్మృతుల్ని తగులు ఎరగరు. నా ఊపిరిని ఇన్నాళ్లుగా తన వెన్నంటి నడిపిన చెయ్యూత ఎవరిది. నా ఎదలయను కుశలము అడిగిన గుసగుస కబురుల గుమగుమలెవరివి. ఉదయం కాగానే తాజాగా పుడుతూ ఉంటా. కాలం ఇప్పుడే నను కనగా అనగనగా అంటూనే ఉంటా. ఎప్పుడు పూర్తవనే అవక తుదిలేని కథనేనుగా. గాలివాటంలాగా ఆగే అలవాటే లేక కాలు నిలవదు ఏ చోట. నిలకడగా ఏ చిరునామా లేక ఏ బదులు పొందని లేక ఎందుకు వేస్తోందో కేక. మౌనంగా నా వెంటబడి నువ్వెంత ఒంటరి వనవద్దు అనద్దు దయించి ఎవరు. ఇంకొన్ని జన్మాలకి సరిపడు అనేక స్మృతుల్ని తగులు ఎరగరు. నా ఊపిరిని ఇన్నాళ్లుగా తన వెన్నంటి నడిపిన చెయ్యూత ఎవరిది. నా ఎదలయను కుశలము అడిగిన గుసగుస కబురుల గుమగుమలెవరివి. లోలో ఏకాంతం నా చుట్టూ అల్లిన లోకం